สะเทือนอีกแล้ว แม่พร พีรดี หัวหน้าวงหมอลำเพชรลำเพลิน ออกมาโพสต์แบบนี้ กำลังสื่อถึงไผ สื่อถึงเรื่องใด จะเป็นเรื่องกำลังมีกระแสการแย่งเพลงกันหรือบ่ ท่านผู้ชม FC แฟนคลับ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ขอยกย้ายซ้ายสวยออกจากเรื่องราวของน้องธิดาลาว ออกจากเรื่องราวของน้องอาอาย สกุลนพรก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ขอยกย้ายซ้ายสวยไปเบิ่งแวดวงการหมอลำว่าปัจจุบันนี้มีข่าวๆ เรื่องราวเกี่ยวกับเรื่องอีหยังกันแน่ พอดีเลื่อนไปเลื่อนมาไปเข้าเบิ่งทั้งเพชรลำเพลินเขาเจ้าเนาะ ไปสอดส่องเบิ่งว่าปัจจุบันนี้การกะเกียมเวที การกะเกียมนักแสดง นักแสดงศิลปินปัจจุบันนี้มีครบกันแล้วหรือยัง มากันครบกันแล้วหรือยังเนาะ ขุมกำลังของเพชรลำเพลินฤดูกาลที่จะมาฮอดนี่เป็นจั่งใด ดันไปสะดุดตาสะดุดใจกับโพสต์โพสต์หนึ่ง บ่แม่นโพสต์โพสต์หนึ่งดอก สองโพสต์สามโพสต์เรียงติดกันมาเลย ข้อยไปอ่านเบิ่งเนื้อในใจความแล้วก็ฮู้ว่า โอ้ แม่พรมีเรื่องในใจ มีเรื่องอัดอั้นตันใจ อยากจะระบายออกมาต่อไผจักคนหนึ่งหรือบ่เนาะ โพสต์แรกเกิดขึ้นเมื่อในช่วง 14 ชั่วโมงที่ผ่านไป แม่พรออกมาโพสต์ว่าจั่งใด เดี๋ยวสิอ่านสู่ฟังเด้อ ถ้าบ่ห่วงภาพพจน์เจ้าของเด้อ ว่าซั่นเด้ ข้อยบ่อดทนมาคักปานนี้ดอก ข้อยบ่ทันกัดแข้วสู้สุดขีด น่าจะเป็นสุดขีดนี่แหละเนาะ มาจนปานนี้เด้อท่านผู้ชม นั่นหมายความว่าจั่งใด นั่นหมายความว่าความอดทนของแม่พรยังมีสูงอยู่ รอท่าให้ลาวอดสุดขีดซะก่อน เดี๋ยวจะระเบิดท่าชนดับเครื่องชนเลย ความหมายว่าจั่งซี้นะท่านผู้ชมเอ้ย อันนี้โพสต์ทำอิดเนาะ เดี๋ยวไปเบิ่งโพสต์ที่สอง เมื่อ 2 ชั่วโมงผ่านมานี่ โพสต์ลักษณะแบบเดียวเลยทุกคนเอ้ย ข้อยกะคอลำเพลินเนาะ ว่าซั่นเด้ เป็นนางเอกลำเพลิน แต่หัวท่อหมากแข้งพุ้น หรือสิเถียง กำลังเกิดปัญหาอิหยังขึ้นท่านผู้ชม หรือว่ามีปัญหาเกี่ยวกับเรื่องการลอกการลำ การลำพอกลำเพลินอย่างต่างๆ บ่ หรือมีปัญหาเรื่องกลอนลำ หรือมีปัญหาเรื่องเพลงเรื่องอีหยังบ่ ท่านผู้ชมเอ้ย ผู้ใดฮู้ก็พากันมาตอบคอมเมนต์ข้อยแหน่ทุกคนเอ้ย ก็คือว่าหั้นแหละ วงเพชรลำเพลินก็เป็นวงหนึ่งที่มีกระแสประเด็นดราม่ามีมาตลอดตลอดเลยทุกคนเอ้ย บ่ว่าจะยามใด บ่ว่าจะปิดฤดูกาล บ่ว่าจะเตรียมเปิดฤดูกาล ดราม่ามันจะเข้ามาถาโถมเพชรลำเพลินตลอด บ่ฮู้ว่าคนอื่นเป็นหยังจึงมาจับผิด จึงมาจับให้มันเกิดดราม่ากับวงนี้ เฮ็ดอีหยังก็บ่เคยถูกใจเลยเนาะ ตั้งใจเฮ็ดส่ำใด แต่ผลออกมาก็ถูกเขาตราหน้า ก็ถูกเขาต่อว่าต่อขานเช่นเดียวกันท่านผู้ชม งานนี้ก็น่าจะเป็นคล้ายๆ กันนี่แหละ จนแม่พรอดบ่ได้ ข้อยนี่เป็นลำเพลิน ข้อยเป็นหมอลำเพลินตั้งแต่หัวสมัครแข้ง หรือว่าจะให้เถียงข้อยบ่ ความหมายก็คือแม่พรว่าประสบการณ์การเป็นหมอลำเพลินของข้อยนี่ มีมาบ่ต่ำกว่า 30-40 ปี ข้อยเป็นหมอลำเพลินมาตั้งแต่หัวสมัครแข้ง ข้อยต้องมีความรู้เกี่ยวข้องกับเรื่องลำเพลินอยู่แล้ว หรือมีไผอยากจะเถียงบ่ ความหมายเนาะ หลังจากนั้นข้อยก็ไปอ่านเบิ่งคอมเมนต์ท่านผู้ชมเอ้ย อ่านเบิ่งคอมเมนต์ ศึกษาข้อมูลเบิ่งว่ามันจะเป็นเรื่องราวเกี่ยวข้องกับอีหยังเนาะ ว่าซั่น คอมเมนต์นี่เพิ่นมาเขียนว่า ไปลำมาแต่น้อยแล้ว ว่าซั่นเด้ คนนี้ก็บอกว่า เคยถ่ายคลิปนี้ไว้ คุณย่าสุภาพได้เอ่ยไว้ว่าแม่พรคือแม่แบบต้นฉบับของลำเพลินจ้า โอ้ แม่สุภาพเอ่ยปากชมขนาดนั้นพู้นเด้เนาะ ผู้ต่อมาก็บอกว่า อีหยังนี่ ถามข้อยเด้อป้า ว่าซั่นเด้ สุดยอดอีหลีครับ พร พีรดี ราชินีลำเพลิน คอมเมนต์นี่ก็มาบอกว่า ลำเพลิน ไวที่สุด แม่นหยังนี่ ชอบแม่พร ลำม่วนทุกเพลง ว่าซั่น คอมเมนต์นี่ก็มาเขียนว่า ถ้าบ่มักลำเพลิน ข้อยบ่อยู่ฮอดมื้อนี้ดอก ตั้งแต่แรกๆ จนมื้อนี้ละ เพราะมักลำเพลิน เนี่ย จัดไป ว่าซั่น ศักดิ์ศรีค่ะ ว่าซั่นเด้ นี่ก็เป็นคนมักลำเพลินจนได้เปลี่ยนชื่อเป็นชื่อเจ้า เปลี่ยนชื่อปี 2529 ป๊า มักลำเพลินจนเปลี่ยนมาใส่ชื่อพรบ่ ป๊าด โทษ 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 ไผสิกล้าเถียงอีแม่ค่ะ ว่าซั่นเด้ รักรัก ว่าซั่น คนนี้บอกว่า ผมก็คอลำเพลินครับ พื้นเพกะคน แม่นหยังนี่ กาฬสินธุ์ กาฬสินธุ์ ย่างตลาดครับ แม่พร ว่าซั่นเด้ ข้อยก็มักลำเพลิน มันห้าวดี ว่าซั่น เป็นกำลังใจให้ครับ แม่พร สุดยอด จวดจวด ว่าซั่นเด้ คอมเมนต์นี่ก็บอกว่า จักแม่นหยัง แต่ละมื้อนี่ โอ้ ผู้ใดน้อ บัดนี้เนาะ บ่ต้องไปซ่าแม่ สู้ ว่าซั่นเด้ สวรรค์มีตาว่าให้เฮาแบบเดียว มันก็ต้องเจอ อดเอาเด้อล่า ว่าซั่นเด้ ห่วงใยเด้อบอส ว่าซั่น อดเอาเด้อ ฟ้ามีมืดก็มีมืดสว่าง กำลังใจเด้อ ว่าซั่น เป็นห่วงแม่พรเด้อ สุขภาพเฮาความดันสิขึ้นเด้ อดเอา อดเอา ไผเฮ็ดจั่งใดกะได้จั่งซั้นละ กรรมยุติธรรมเสมอ บ่โดนดอก น้องพรอดทนจ้า สร้างกระแสในเรื่องบวกๆ ครับ นี่ท่านผู้ชมเอ้ย สรุปรวมแล้วกับ FC แฟนคลับก็พากันเข้ามาถล่มคอมเมนต์ให้กำลังอกกำลังใจ บอกว่าผู้ใดเฮ็ดให้แม่พรผู้นั้นก็สิมีจุดจบแบบล้มหายตายตุยไป ท่านผู้ชมเอ้ย ล้มหายตายจากไป เดี๋ยวมันก็สิเป็นแบบนี้แหละ ไผเฮ็ดให้แม่พรแนวใดก็ได้ฮับคืนแนวนั้น ว่าซั่นเด้ท่านผู้ชม แต่ว่าข้อยก็บ่ฮู้เด้อว่าไผเฮ็ดให้ สิเกี่ยวข้องกับเรื่องนั้นหรือบ่ เรื่องเพลง เรื่องเพิงอหย่างต่างๆ หรือบ่ อันนี้ข้อยบ่แน่ใจ ให้ทุกคนพากันคิดเอาก็แล้วกันเด้อ เอ้า สำหรับคลิปนี้ในฐานะที่ข้อยเป็น FC ธิดาลาว แล้วก็เพชรลำเพลินก็เป็นผู้มีพระคุณของธิดาลาว ข้อยก็ขอแสดงความ แล้วก็ส่งกำลังแฮงใจไปให้แม่พรกับพ่อผู้ใหญ่บ้านสายจวดก็แล้วกันเด้อ คือ FC แฟนคลับหลายคนหลายท่านเว้าหั่นแหละ อดทนเอาไว้ ผู้ใดเฮ็ดนำเจ้ามื้อนี้ มื้อหน้าเขาเจอแบบนี้แน่นอน และสิหนักกว่าเจ้าด้วยซ้ำไป ท่านผู้ชม สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ สบายดี